รู้ชอบได้ด้วยพระองค์เอง ขอนอบน้อมแด่พระไญยธรรม ขอนอบน้อมแด่พระอริยสงฆ์เจ้าผู้ทรงคุณอันประเสริฐ ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ สีละโชโต ผู้เป็นครูบาอาจารย์ ขอถวายความเคารพพระอาจารย์สังวาลย์ ปรักกโม ผู้เป็นประธานสงฆ์ในขณะนี้ ก็ขอเจริญพรนะ ญาติโยมสาธุชนนะ ทุกคนทุกท่านนะ มันคือสับแตกๆ อ่ะ นั่งตามสบายนะ ญาติโยมก็ตั้งใจฟังนะ คนใดอยากจะเข้าห้องน้ำก็เรียนเชิญเลยนะ ส่วนคนใดที่บ่ได้ปวดหนักปวดเบาก็นะ ก็ฟังธรรมะนะ เน้นย้ำอีกรอบหนึ่งนะ บางทีเราก็ต้องอาศัยนะ อาศัยการกระตุ้นนะ เวลาเรานึกถึงการปฏิบัติธรรมเนี่ยนะ อาจารย์อยากจะให้โยมเนี่ยนะ มองว่ามันเป็นสิ่งกระตุ้นจิตนะ มากกว่า เหมือนกับเราต้องการอยากรู้ว่า จะเอาธรรมะแบบใดนะ ที่มาฝึกตัวเรา เหมือนกับคำว่าสตินะ สติคือหยัง สตินี่มันเป็นสิ่งที่สำคัญมากๆ เลยนะ เวลาเราได้เอาสตินะ เข้ามากระตุ้นเราเนี่ย มันก็สามารถเฮ็ดให้เราเนี่ยเห็นแนวทางที่จะเฮ็ดให้เราเนี่ยหลุดพ้นไปได้นะ คนใดที่บ่ได้เอาสติ บ่ได้ตั้งสติไว้ในตัวนะ ก็จะมองบ่เห็นความจริงนะ มองบ่เห็นความจริงเหมือนที่ครูบาอาจารย์เพิ่นเห็นนะ อาจารย์ใช้คำว่าผู้ที่ยังหลับอยู่ ยังบ่ตื่นขึ้นมา จิตที่หลับเนี่ย ดูง่ายๆ นะ จิตที่มันหลับเนี่ย มันจะเคลิ้มไปในโลกมนุษย์เนี่ยนะ มันเคลิ้ม มันเคลิ้มไปเนี่ย มันบ่ได้มีอีหยังขึ้นมานะ เพราะว่ามันหลงโลกนะ หลวงพ่อเพิ่นก็เทศน์อยู่ว่าเนี่ยนะ เป็นผู้หลงบ่นะ เมื่อเรารู้แล้วว่ามันเป็นในลักษณะนี้นี่ เฮ็ดจั่งใดจะตื่น คำว่าตื่นเนี่ย เพิ่นใช้คำว่าพุทโธ พุทโธนี่มันแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน คันโยมได้รู้ธรรมะแล้วโยมย่อมตื่นขึ้นมา แต่ถ้าเกิดคันโยมยังบ่ตื่นขึ้นมาเนี่ย เฮ็ดจั่งใดล่ะจะตื่นขึ้นมา ประเด็นมันอยู่ตรงนี้ ผู้ที่ตื่นขึ้นมาแล้วเนี่ย จะเริ่มตกเข้าไปในกระแสของพระนิพพานนะ ส่วนผู้ที่ยังบ่ตื่นเนี่ย ก็จะบ่ตกเข้าไปในกระแส ก็เหมือนกับโยมเนี่ยแหละ โยมอย่ามาคิดว่าโยมใส่ชุดขาว ใส่ชุดเหลือง โกนผม โกนหัว แล้วก็เจ้าเองจะเป็นผู้ที่ตื่นแล้วเนี่ย บ่แม่นเด้นะ ถ้าตราบใดที่จิตของเฮาเนี่ย มันยังบ่ถูกกระตุ้นจนเห็นแจ้งตามความเป็นจริงเนี่ย ก็ยังเป็นผู้ที่หลับอยู่ จนกระทั่งเฮาจะมาเห็นแจ้งในสัจธรรมความจริงว่า สิ่งทั้งหลายทั้งปวงมันเป็นว่างเปล่า มันบ่แม่นตัวตนนะ มันบ่แม่นสิ่งที่ควรยึดมั่นถือมั่นนะ ก็เหมือนกับพระเดชพระคุณหลวงพ่ออธิบายเมื่อคืนเนี่ย สิ่งต่างๆ สิ่งที่บ่ว่าจะเป็นความคิด เป็นความรู้สึกเนี่ย สิ่งตัวนี้มันบ่แม่นตัวทุกข์นะ เทศน์เอาจนไมค์ดับบ่ มื้อสุดท้ายบัดนี้ ฮอดไสแล้วฮะ อ่ะ เริ่มใหม่ก็ได้ซะนะ ก็เหมือนที่เฮา ถ้าเฮายังบ่รู้ว่าอิหยังเป็นตัวธรรม อิหยังเป็นตัวกิเลสนะ เฮาก็จะบ่มีทางที่จะตื่นขึ้นมาได้ ก็เหมือนกับอาจารย์นี่แหละ อาจารย์จะบ่เอาแบบจำจากตำรับตำรามาเว้านะ เพราะว่าอาจารย์ก็ได้ขึ้นชื่อว่าเป็นผู้ที่ค้นหาเหมือนกัน เวลาเฮาแสดงธรรมเนี่ย เฮารู้อยู่แล้วว่าจุดมุ่งหมายใดที่อยากจะนำเสนอนะ เพราะฉะนั้นแล้วเวลาอาจารย์พูดธรรมะเนี่ย อาจารย์จะนำเสนอเฉพาะสิ่งที่เฮาต้องการ เหมือนกับอาจารย์เนี่ยบวชเข้ามาในพระศาสนาเนี่ย อาจารย์ต้องการหลุดพ้นนะ บ่ได้บวชตามประเพณี บ่ได้บวชเพื่อจะหวังเอาสิ่งศักดิ์สิทธิ์อิหยัง แต่เฮาต้องการเฮ็ดจั่งใดว่าเฮาจะหลุดพ้น เฮาจะบรรลุเป็นพระอรหันต์ ตามที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงสอน ทรงตรัสบอกไว้ให้ว่ามันเป็นที่สุดนะของการปฏิบัติ เมื่อเฮามีจุดมุ่งหมายในลักษณะนี้ เฮาก็มาค้นหาวิธีการ วิธีการที่จะเฮ็ดให้เฮาเนี่ยหลุดพ้นนะ เมื่อเฮาค้นหาวิธีการ เฮาก็ย่อมรู้จุดมุ่งหมายว่าสิ่งใดที่มันมีพลังที่จะเฮ็ดให้เฮาเนี่ยก้าวข้ามไปได้นะ เพราะฉะนั้นแล้วเนี่ย เวลาเฮาพูดธรรมะเนี่ย เฮาก็เข้าใจหัวอกของคนที่ต้องการหลุดพ้นเหมือนกันนะ เพราะฉะนั้นแล้วเวลาถ่ายทอดธรรมะเนี่ย ผู้ที่ต้องการหลุดพ้นเหมือนกันเนี่ย มันก็เลยได้ประโยชน์เต็มที่นะ มันบ่เหมือนกับการไปท่องตำรับตำราไปจำเขามา แต่มันอาศัยการต่อสู้กับกิเลสที่อยู่ภายในจิตของเฮาเนี่ย แล้วเอามาเว้าให้กันฟังว่า เออ มันเป็นแบบนี้จริงๆ นะ เมื่อเฮาปฏิบัติแบบเนี้ย เฮาสิเข้าใจทันทีเลยว่า การที่เฮาเดินทางเนี่ย มันเฮ็ดให้จิตของเฮาเนี่ยตื่นขึ้นมา เดินทางแบบใดทีเนี่ย ตัวอาจารย์ก็จะได้อธิบายให้ฟัง เมื่อการเดินทางของจิตเนี่ย เฮาจะต้องเน้นในเรื่องของจิตเนี่ยเป็นหลักนะ นักปฏิบัติธรรมเนี่ย ถ้าบ่มุ่งเน้นในการฝึกจิต บ่ฝึกในการรู้เนื้อรู้ตัวเนี่ย ก็บ่รู้สิฝึกตรงใดนะ เมื่อการเน้นในการฝึกจิตแล้วเนี่ย มันจะต้องมีสิ่งที่มันชี้เป้าให้เฮาเห็นว่า เป้าหมายที่เฮาควรเดินทางเนี่ย มันคืออยู่ตรงเนี่ย อยู่ตรงที่ว่าจิตที่มันบ่มีการเกี่ยวข้องนะ เขาเรียกว่าบ่หลงบ่ไหลในสิ่งต่างๆ นะ เฮ็ดจั่งใดจิตมันจะว่างนะ เฮ็ดจั่งใดจิตมันจะอุเบกขาวางเฉยต่อสิ่งที่มันปรากฏได้นะ การวางเฉยต่อสิ่งที่มันปรากฏเนี่ย มันบ่แม่นเป็นการนั่งสะกดจิตเด้ โยมจะต้องตีความหมายให้มันนอกเหนือจากการนั่งสะกดจิต บางคนนี่ได้ยินหลวงพ่อเพิ่นว่าฝึกจิตว่างเนี่ยนะ ไปตีความหมายของการฝึกจิตว่างคือการตัดอารมณ์ ตัดผัสสะ ตัดอิหยังต่างๆ ออก พวกนี้เขาเรียกว่าสมถะ ตัดอารมณ์ออกไปเนี่ย มันก็เฮ็ดให้จิตสงบอยู่ แต่มันบ่สามารถเฮ็ดให้เฮาหลุดพ้นไปได้เด้ จนกว่าเฮาจะมาเข้าใจว่าการที่เฮาจะหลุดพ้นไปได้เนี่ย มันจะต้องทำความให้เห็นความจริงให้มันแจ้งในขณะนั้นว่าเขาบ่ได้เป็นอิหยัง ก็เหมือนกับญาติโยมเนี่ย ญาติโยมเริ่มต้นด้วยการปฏิบัติธรรมด้วยจิตเหมือนๆ กัน ก็คือตั้งสตินะ บางคนก็มีกรรมฐานที่อยู่ในตัวเองอยู่แล้ว เช่น บางคนก็ทำอานาปานสติ บางคนก็พิจารณาอสุภกรรมฐาน บางรูปบางท่านก็พิจารณาเวทนาในตัวเอง กรรมฐานใดก็ได้ แต่เหนือสิ่งอื่นใดมันก็คือการเพ่งลงไปในจิตว่า เมื่อจิตเข้าไปเห็นแล้วจะเดินแบบใดต่อ เหมือนกับโยมเนี่ย ถ้าได้เอาจิตไปวางในตรงเวทนาเนี่ย เอาจิตไปวางไว้ตรงเวทนาแล้ว ทำความรู้สึกในเวทนานั้นแล้ว จะเฮ็ดจั่งใดต่อไปล่ะนะ มันก็ได้แค่ทำความรู้สึก รู้เนื้อรู้ตัว รู้เนื้อรู้ตัวในเวทนานั้นไปเรื่อยๆ เมื่อทำความรู้สึกในเวทนา ในความรู้เนื้อรู้ตัวไปเรื่อยๆ สิ่งที่มันปรากฏก็คือหยังนะ สิ่งที่มันปรากฏในขณะนั้นก็คือ ในขณะที่เฮาเพ่งในดูเวทนา ธรรมะเขาก็พยายามทำงานในตัวของเขาเอง บ่ว่าจะเป็นความคิด ความจำ ความปรุงแต่งอิหยังต่างๆ ก็เกิดขึ้นในขณะจิตนั่นแหละ เมื่อเกิดขึ้นในขณะจิตนั้น มันก็เลยมีการแยกบัดนี้นะ นักปฏิบัติธรรมเนี่ย อาจารย์บอกเลยนะ ถ้าบ่มีการแยก บ่มีการศึกษา มีการเรียนรู้ตรงนี้นี่ บ่มีทางดอกที่จะหลุดพ้นไปได้ เพราะหยัง เพราะว่าครูบาอาจารย์เพิ่นสอนให้แยกนะ ถ้าบ่แยกมันสิเป็นหยัง มันจะเป็นการเอาจิตไปแช่ ไปแช่อยู่กับอารมณ์ ไปแช่อยู่กับปีติ ไปแช่อยู่กับความสุขนะ ไปเพ่งไปจ้องแล้วเกิดปีติมีความสุข มันก็แช่อยู่แค่นั้น เพราะว่าหยัง เพราะว่ามันบ่แยกอารมณ์ออกมาเห็นความบ่เที่ยง เห็นสิ่งที่มันเกิดดับ ที่ครูบาอาจารย์ว่าสิ่งใดเกิดสิ่งนั้นดับ สิ่งใดเกิดสิ่งนั้นดับนะ แต่เมื่อเฮาบ่มีการแยก เฮาเอาจิตไปแช่ในเวทนา ในความรู้สึกที่ว่ามันเป็นสุขเป็นทุกข์ต่างๆ เนี่ย แล้วเฮาบ่เห็นสิ่งที่มันกำลังทำงานในร่างกายเนี่ย โยมอย่าลืมนะว่าร่างกายของเฮาเนี่ยมันประกอบไปด้วยห้าอย่าง ได้แก่ประกอบด้วยรูป ประกอบด้วยความรู้สึก ประกอบด้วยความจำ ประกอบด้วยสิ่งที่มันปรุงแต่ง แล้วก็ประกอบไปด้วยตัวรู้ ก็คือวิญญาณเนี่ย มันทำงานของมัน สิ่งเหล่านี้มันเป็นธรรมะเด้ สิ่งเหล่านี้มันเป็นธรรม และผู้ที่มาเห็นธรรมก็คือเห็นธรรมชาติห้าอย่างเนี่ย แล้วก็แยกออกว่ามันบ่แม่นตัวบ่แม่นตน มันเป็นของบ่เที่ยงเนี่ย ผู้ที่แยก แยก แยกจั่งซี้ จิตมันจะเริ่มว่างออก ว่างออก มันจะเริ่มปล่อยออกทั้งเบิด เห็นความคิดก็บ่แม่นตัวตนนะ ที่ท่านเรียกว่าความคิดบ่แม่นตัวตน มันบ่แม่นเกิดจากการนึกคิดเอา แต่มันเกิดจากการเห็น นั่งเบิ่งจิตก็แยกไปนะ เหมือนกับเมื่อวานเนี่ย มีผู้ใดนั่งแยกจิตตัวเองบ้างอะ ตัวอาจารย์เนี่ย อาจารย์จะสังเกตนะ เอาสติมันตั้งอยู่ในกายแม่นบ่ล่ะ ในขณะที่เดินจงกรม เดินรอบแรกก็บ่มีปัญหาอิหยัง เดินรอบที่สองเนี่ย เวทนาเริ่มมาละ รู้แล้วนะ เวทนาเกิดขึ้นละ เวทนากล้าขึ้นมาปุ๊บนี่ เป็นจั่งใดบัดนี้นะ เวลาฟังธรรมะปุ๊บนี่นะ การฟังธรรมะเนี่ยมันจะมีอยู่สองรูปแบบ รูปแบบหนึ่งเนี่ย ถ้ามันมีศรัทธาอย่างแรงกล้าเนี่ย เวลาฟังธรรมะเนี่ยมันจะไหลลื่นไปนำธรรมเลย ตัวที่สอง ถ้าเวทนามันกล้าเนี่ย ทำได้เพียงอย่างเดียว คือเอาสติอย่างเดียวเลย สติในการเพ่งลงมาที่กาย เห็นเวทนาคือความรู้สึกเจ็บปวดที่มันเกิดขึ้นกับร่างกายเนี่ย โอ้ ปัญญามันเกิดขึ้นมา เป็นหยังหนอ เป็นหยังหนอ องค์สมเด็จพระสัมมาสัมพุทธเจ้า จึงบ่ทรงแสดงธรรมแก่ผู้ที่เหนื่อยจัด หิวจัด แล้วก็ร้อนจัดนะ เป็นหยังสังเกตบ่ เพราะว่าเวลาแสดงธรรมะตรงใดก็ตาม จิตมันจะรวมลงอยู่กับเวทนาน่ะ มันอยู่กับความเจ็บปวด เว้าอิหยังก็บ่รู้เรื่องนะ มันมีแค่นี้นะ อาจารย์ก็เลยมาคิดว่า โอ้ มันเป็นแบบนี้เนาะ เพราะฉะนั้นแล้วเราจะต้องเลือกกรรมฐานที่มันบ่ตึงจนเกินไป มันบ่หย่อนจนเกินไปนะ เมื่อเลือกกรรมฐานได้แล้ว เราก็มาพิจารณาดูใหม่ เมื่อพิจารณาดูมันก็จะทำความเข้าใจในสิ่งที่มันปรากฏ ปรากฏ ปรากฏแต่ละขณะนะ จิตมันก็จะเริ่มแตกต่างกันนะ เรื่องของจิตนี่เป็นเรื่องที่ละเอียดมากๆ เลย สตินี่มันเป็นตัวพื้นฐาน แต่ว่ากรรมฐานที่ใช้ในการแยกออกเนี่ย มันแตกต่างกัน ขนาดหลักคำสอนของพระพุทธเจ้าก็ยังจำแนกกรรมฐานในการฝึกจิตนี่ออกเป็นสี่อย่าง ที่เรียกว่าสติปัฏฐานทั้งสี่ มีอยู่คือสี่อย่างในการพิจารณา ได้แก่การพิจารณากาย ได้แก่การพิจารณาเวทนา ได้แก่การพิจารณาจิต ได้แก่การพิจารณาธรรม กาย เวทนา จิต ธรรม เลือกเอามาสักอย่างใดอย่างหนึ่ง ถ้าจะเลือกเอาเวทนาก็ได้ จะเลือกเอากายก็ได้นะ ถ้าเลือกเอากายเนี่ยก็พิจารณาอสุภกรรมฐาน มีสติท่องเที่ยวไปในกาย แยกกาย เห็นกายในกาย เห็นสิ่งปฏิกูลที่ออกจากกาย เกิดความเบื่อหน่ายในร่างกายขึ้นมา พวกนี้จะเกิดจากการแยก เมื่อแยกไปเรื่อยๆ เห็นตับ เห็นปอดนั่นเนี่ย เหมือนกับยกหัวอย่างเนี่ย อาจารย์ยกตัวอย่างเหมือนกับหัวใจเนี่ย หัวใจในโลกมนุษย์ที่เขาคิดว่าเป็นสีชมพู เป็นวาดรูปเป็นอันหยังก็อันบักหัวยักษ์ๆ นั่นน่ะ เขามองว่ามันเป็นสิ่งสวยงามนี่ ลองเอาหัวใจจริงๆ ออกมาตั้งเบิ่งดู มันสิสวยงามอยู่บ่ มันบ่ได้มีความสวยความงาม มันมีแต่กลิ่นเหม็นกลิ่นคาว เลือดฟุ้งออกมานะ หัวใจนี่มันเป็นตัวสูบฉีดเลือด เป็นสิ่งที่เอาเลือดนี่ไปเลี้ยงในส่วนร่างกายต่างๆ ลองควักออกมา มันเปรียบเสมือนเครื่องยนต์น่ะ เนี่ย เมื่อมันทำงานจั่งซี้ปุ๊บ มันมีความสวยความงามบ่ ผู้ที่เพ่งพิจารณาในเรื่องของกายเนี่ย ย่อมเห็นสิ่งเหล่านี้ เมื่อจิตมันเข้าไปเห็นสิ่งเหล่านี้ปุ๊บ มันเกิดความเหม็นความคาว เกิดความเอือมระอาเบื่อหน่ายในร่างกาย เมื่อมันเบื่อหน่ายในร่างกาย มันก็ถอนราคะ ถอนความลุ่มหลง ถอนความยึดมั่นถือมั่นในกายนี่ออกไปได้ มันก็ถอนออกมาได้ มันสิบ่หลงในกาย บ่ว่ากายของหญิง กายของชายที่เขาหลงว่ามันเป็นของดิบของดี มันก็มองเห็นแต่เป็นสิ่งปฏิกูล เป็นของบูดของเน่าบัดนี้นะ เมื่อมันเป็นสิ่งปฏิกูล เบื่อหน่าย เบื่อหน่าย เบื่อหน่ายเข้า สุดท้ายแล้วมันก็บ่หัวซากายบัดนี้ บ่ยินดีในกาย เมื่อเห็นสิ่งเหล่านี้ บ่ยินดีในกาย จะตายวันตายพรุ่งก็ปล่อยออกไปเรื่อยๆ เรื่อยๆ แล้ว นี่คนที่พิจารณากายย่อมเกิดความเบื่อหน่าย เมื่อเกิดความเบื่อหน่าย จิตมันบ่สนใจ มันเป็นจั่งใด มันก็สงบ ในขณะที่จิตมันสงบ มันอุเบกขา มันวางใจ มันเบื่อ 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 สิ่งที่ตามมาคือหยัง ปีติ ปัสสัทธิ สมาธิ นะ แล้วสุดท้ายมันจะอุเบกขาวางเฉยต่อสิ่งต่างๆ เมื่อจิตมันวางเฉย วางเฉยไปเรื่อยๆ เรื่อยๆ มันก็จะทิ้งโลกไปละ มันเหมือนกับว่าวิธีการที่จะพ้นจากโลกไปได้อะ มันเริ่มต้นอยู่ในลักษณะนี้นะ บางคนก็เบิ่งเวทนา เบิ่งความรู้สึกนะ เห็นความรู้สึกที่เกิดขึ้นเนี่ยเป็นของบ่เที่ยง เดี๋ยวสุข เดี๋ยวทุกข์ เดี๋ยวสุข เดี๋ยวทุกข์ เนาะ เกิดความเบื่อหน่าย เดี๋ยวก็สุข เดี๋ยวก็ทุกข์ เดี๋ยวก็สุข เดี๋ยวก็ทุกข์อยู่นี่ จิตที่เข้าไปเสพเสวยอารมณ์เป็นสุขเป็นทุกข์อยู่เนี่ยนะ เห็นแล้วว่า โอ้ มันเป็นในลักษณะนี้แหละ ก็เหมือนกับเฮานี่แหละ ในแต่ละวันวันหนึ่งเนี่ย มีความรู้สึกอีหยังบ้างนะ ผลัดเปลี่ยนเข้ามาในชีวิตเนี่ย หลงเขาบ่ คนที่บ่ได้ฝึกสตินี่ก็จะหลงในความรู้สึก หลงในเวทนานั้นๆ ยินดียินร้ายในเวทนาที่มันผ่านเข้ามาในชีวิตแต่ละวัน แต่ละวัน แต่ละวันนะ ก็จะเห็นชีวิตที่มันประสบกับความสุขบ้าง ประสบกับความทุกข์บ้าง เป็นการเติมเยื่อ เป็นการแสวงหานะ ไอ้ตัวเวทนานี่มัน อย่าไปคิดว่ามันบ่ร้ายกาจเด้ ไอ้คนเฮามันเป็นบ้า มันทะเลาะกัน มันฆ่ากันตาย ก็ย้อนมันแสวงหาเวทนา คือความรู้สึกนี่ล่ะ รู้อยู่บ่ ได้แยกจักเทื่อบ่ ได้เอาสติปัญญาเพ่งลงไปในเวทนาเหมือนอาจารย์เพ่งบ่ ก็สิเว้าอีกอย่างหนึ่ง อาจารย์ก็เป็นคนแปลกๆ เด้ เป็นคนบ่คือหมู่เขานะ เวลาเฮาเฮ็ดอีหยังนี่ เฮาต้องมองให้ออกว่าเป็นหยังพุทธเจ้าจึงสอนว่า เวทนาเนี่ยมันบ่แม่นตัวตน ไอ้คนที่เฮามันแสวงหากาม แสวงหาความสุข ความสุขก็เป็นเวทนานะ คนใดที่มาหลงในเวทนา แสวงหาความสุขนะ แล้วเมื่อบ่ได้ดังความสุขที่ตัวเองปรารถนา มันแปรเปลี่ยนเป็นความทุกข์ เห็นบ่ มันมีการเกี่ยวข้องกันเด้ แรกๆ เนี่ยมันปรารถนาความสุข ความสุขเนี่ยก็เป็นเวทนาอย่างหนึ่ง บัดนี้เมื่อมันมีความปรารถนา มันตั้งความปรารถนาไว้แล้ว มันบ่เป็นไปตามที่คิด บัดทีนี้ จิตมันสิเปลี่ยนปั๊บโลดนะ จากต้องการมีความสุข มันก็สิแปรเปลี่ยนเป็นความทุกข์ เหมือนกับเรื่องราวหนึ่งที่อาจารย์ได้ไปเห็นตามข่าวที่เขาลงในข่าว สามีทะเลาะกันกับภรรยานะ เมื่อทะเลาะกันก็เกิดอารมณ์โมโหซึ่งกันและกัน ฟังเด้อ อาจารย์สิพยายามอธิบายแยกให้ฟัง ให้โยมเห็นภาพ ให้โยมเห็นภาพอย่างชัดเจนว่ากิเลสมันทำงานแบบใด ที่เขาเรียกว่ามันเป็นหยังคือฆ่ากันตายนั่นนะ มันทำงานแบบนี้นะ เหมือนกับเรื่องผัวเรื่องเมีย เอาเรื่องอารมณ์ อารมณ์ที่เสวยเป็นสุขเป็นทุกข์นี่แหละ มาเกี่ยวข้องกับการใช้ชีวิตประจำวันของเฮา เมื่อการดำเนินชีวิตนั้นมันบ่ราบรื่น โดยการอาศัยเหตุบางอย่าง มีการกระทบกระทั่งกันนะ เฮ็ดให้บ่เข้าใจกัน ทะเลาะกันอย่างรุนแรง ต่างคนก็ต่างถือทิฏฐิ ต่างคนก็ถือความคิดความเห็นของตัวเองเป็นใหญ่ อยู่นำกันบ่ได้ สุดท้ายก็ลงมือชกต่อยทุบทำลายร่างกายซึ่งกันและกัน ฝ่ายภรรยาก็ถือว่า โอ๊ย บ่อยากอยู่นำแล้ว จะขอเลิก จะขอหย่า สามีก็บอกว่าจะหย่าก็ไป ก็ไปติล่ะนะ เมื่อแยกกันสักพักบัดนี้ สิ่งที่มันทำงานรู้อยู่บ่ อีหยังบัดนี้ สัญญาขันธ์ สัญญาขันธ์คือการจำได้หมายรู้ นั่งไปบัดนี้กลับมาเฮือนบ่เห็นกัน แต่ก่อนเคยอยู่นำกัน มันเห็นกันซุมื้อ บัดนี้กลับมาบ้าน กลับมาห้องเช่า มันบ่เห็นกัน เมื่อมันบ่เห็นกันปุ๊บ สัญญามันทำงานทันทีเลย การระลึกถึงเรื่องราวในอดีต เวทนาทำงานแทรกขึ้นมา เกิดความรู้สึก เกิดความยินดี อยากให้มันเป็นเหมือนเดิม เวทนา ไอ้ตัณหาเนี่ย กามตัณหาเนี่ย ทำงานทันทีเลย อยากให้มันกลับมาเป็นเหมือนเดิม เมื่อเกิดความอยากขึ้นมาในจิต มันอยู่เฉยๆ บ่ได้แล้ว จะต้องไปตามเอาภรรยาคนนี้กลับคืนมา แต่เขาลืมไปว่าจิตแต่ละดวงนั้นมันถูกขับเคลื่อน มันถูกฝึกฝนที่แตกต่างกัน สามีนึกถึงภรรยากลายเป็นกามตัณหา ส่วนภรรยานึกถึงสามีกลายเป็นวิภวตัณหา บัดนี้ รู้จักอยู่บ่ ตัณหามันมีอยู่สามอย่างเด้ พระพุทธเจ้าสอนน่ะนะ กามตัณหา ภวตัณหา วิภวตัณหา กามตัณหาเนี่ย คือความอยากในกาม อยากให้มันสุขนะ ภวตัณหา คืออยากให้มันเป็น อยากให้มันอยู่คือเก่า บ่อยากให้มันไปไส วิภวตัณหา อยากไปให้พ้น ดูดีๆ เมื่อตัณหาสามตัวนี่ มันบ่ตรงกันบัดนี้ มันสิแปรเปลี่ยนให้เกิดหยังบัดนี้ ฟังดีๆ บัดนี้ เมื่อสามีไปตามง้อภรรยา พอนึกถึงเรื่องของความสุขที่เคยได้ เกิดเป็นกาม นึกถึงภวตัณหา อยากให้เป็นเหมือนเดิม เมื่อกลับไปง้อภรรยา ภรรยากลายเป็นวิภวตัณหา บ่ได้คิดถึงสามี เพราะว่าอยู่กับสามีคนนี้บ่มีความสุข แรกๆ ก็มีความสุข หลังๆ มีแต่ความทุกข์ จึงบ่อยากอยู่กับสามีคนนี้ สุดท้ายแล้วไปปานนั้นปุ๊บ ไปพูดไปคุยกัน มันตกลงกันบ่ได้ เว้าง่ายๆ ก็คือว่ามันเกิดกลายเป็นแม่เหล็กคนละขั้ว ผู้หนึ่งเป็นขั้วบวก ผู้หนึ่งเป็นขั้วลบ มันดันกันบัดนี้ สุดท้ายจากที่ว่าจะไปง้อไปนำเอาให้มีความสุขเหมือนเดิม กลายแปรเปลี่ยนเป็นความโกรธ ความโกรธจึงมาจากความที่มีความปรารถนาสิ่งใดๆ แล้วมันบ่เป็นไปตามที่คิด เมื่อมันบ่เป็นไปตามที่คิด มันก็เกิดการฆ่ากันแล้วบัดนี้นะ เหมือนกับเฮาเห็นในข่าวอะ หลวงพ่อก็พูดอยู่ว่าเรื่องของผัวของเมียของการฆ่ากันนี่มันเยอะแยะมากมายซะเหลือเกิน เพราะว่าเขาบ่ได้ผ่านการฝึกปฏิบัติเหมือนที่เฮาฝึกปฏิบัติ เมื่อบ่ได้ผ่านการฝึกปฏิบัติในลักษณะนี้นี่ มันจึงถืกกิเลสที่อยู่ภายในนี่หลอกเอานะ แล้วถามว่ามันเกี่ยวอิหยังกับคนที่ใส่ชุดขาวใส่ชุดเหลืองเนี่ย เกี่ยวสิ เพราะมันเป็นเรื่องของจิต มันเป็นเรื่องของการแยกดูอารมณ์ ดูความรู้สึกที่มันปรากฏในขณะเรื่องของจิตเนี่ย ถ้าเฮาบ่มีการแยกจังซี้ เฮาก็สิถืกหลอก ถืกสิ่งเหล่านี้หลอก เอาจริงเอาจัง เอาแบบเอาเป็นที่สุดของชีวิตน่ะ เหมือนกับเฮาเห็นว่าคนใดที่บ่ประสบความสำเร็จในชีวิตเนี่ยก็จะฆ่าตัวตายเนี่ย นักธุรกิจล้มละลายนะ คนหนุ่มสาวผิดหวังในเรื่องของความรัก เกิดการฆ่าตัวตายขึ้นมาเนี่ย มันเกิดจากอิหยัง มันก็เกิดจากการที่บ่รู้แจ้งเห็นจริงในเรื่องของโลก บ่มีการรู้แจ้งเห็นจริงในสิ่งที่ว่าเขาบ่ได้เป็นอิหยังนะ จนเขาลืมไปว่าเขาเริ่มต้นจากศูนย์นี่โยม โยมนั่งในที่นี่ โยมรู้อยู่บ่ว่าโยมเริ่มต้นจากศูนย์เหมือนกันนะ โยมเกิดขึ้นมาในโลกมนุษย์นี่ โยมบ่ได้มีอิหยังนะ ตอนที่โยมลืมตาขึ้นมาในโลกนี่ บ่ได้มีความจน บ่ได้มีความรวยเด้ รู้บ่ เฮาลืมตาขึ้นมาในโลกนี่ เพียงแค่ว่าเฮามีแต่ความรู้สึกเป็นสุขเป็นทุกข์ขึ้นมานะ เมื่อเฮาเริ่มเติบโตขึ้นมา เฮาก็เริ่มยัดเยียด เริ่มปลูกฝังสิ่งที่คิดว่าเป็นของของเฮาเนี่ย เข้ามาในรูปในนามเนี่ยนะ แล้วเมื่อเฮาผ่านวันเวลามาเรื่อยๆ เรื่อยๆ เนี่ย มันก็ก่อให้เกิดเป็นสิ่งที่หมักหมม เป็นสิ่งที่สะสม กลายเป็นการหลงโลก จนกระทั่งเฮาได้มายินคำสอนของพระพุทธเจ้าว่า สอนวิธีการออกจากโลก สอนวิธีการถอดถอนความโง่ความหลง นี่ มันอยู่ตรงนี้บัดนี้ เฮาจึงมาเริ่มนับหนึ่งใหม่ด้วยการมายินมาฟังคำสอนพระพุทธเจ้าว่า สิ่งทั้งหลายทั้งปวงเป็นของว่างเปล่า อย่ายึดมั่น อย่าถือมั่น แต่ก่อนหน้านั้นน่ะ ตั้งแต่ตอนเป็นเด็ก อยู่กับมารดาบิดา อยู่กับสามีภรรยา มีแต่โมหะ มีแต่ความหลงเท่านั้นเลย หลงว่านี่เป็นพ่อ นั่นเป็นแม่ นี่เป็นลูกเป็นหลาน มีแต่โมหะ มีแต่ความหลง แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสบอกว่า พ่อก็บ่แม่นพ่อ แม่ก็บ่แม่นแม่นะ ทุกคนมีกรรมเป็นเรื่องผลักดันให้มาเกิด ในทางสมมุติเขาก็เป็นพ่อเป็นแม่ของเฮานั่นล่ะ แต่ในทางของวิมุตติเนี่ย มันบ่แม่น ยกตัวอย่างเหมือนกับโยมมาเกิดเนี่ย โยมรู้อยู่บ่ว่าพ่อกับแม่ตั้งใจให้โยมมาเกิดในวันนั้น โยมรู้ได้จังไดว่าพ่อกับแม่ต้องการให้โยมเกิดในมื้อนั้น หรือโยมมาของโยมเอง ตามทันบ่เนี่ย พูดถึงการเกิดนะ เมื่อเกิดขึ้นมาแล้วก็มายัดเยียดว่านี่เป็นพ่อนั่นเป็นแม่ แล้วโยมก็ยังมาหลงว่านี่เป็นพ่อเป็นแม่ แบบจริงๆ จังๆ นะ แต่ในทางวิมุตตินะ ในทางที่จะหลุดพ้นนะ มันบ่มีผู้ใดอีหยังทั้งสิ้น มันมีแต่เรื่องของการนำมาเกิด ก็คือเรื่องของกรรม เรื่องของกิเลสที่อยู่ภายใน ที่มันผลักดันให้เฮามาเกิด มันบ่ได้เกี่ยวกับว่าพ่อกับแม่มีบุญคุณหลายเฮ็ดให้เฮามาเกิดบ่ อันนี้ก็เป็นส่วนหนึ่ง คันบ่มีพ่อกับแม่เฮาก็เกิดขึ้นมาบ่ได้ แต่อีกส่วนหนึ่งก็คือเรื่องของกรรมที่มันนำเฮามาเกิด ไอ้ตัวนี้แหละ เมื่อนำมาเกิดแล้ว ถ้าเฮายังบ่ศึกษาวิธีที่จะหลุดพ้นเนี่ย เฮาก็จะมาหลงอีก ก็จะมาหลงสร้างเนี่ย หลงสร้างว่านั่นเป็นพ่อเป็นแม่ ฟันกันอยู่นี่แหละนะ ฟันกันกับโลกสมมุติว่าเป็นพ่อ สมมุติว่าเป็นแม่นะ คันโยมมาเอาเรื่องของสมมุติแล้ว อาจารย์จะถามบัดนี้ โยมว่าพ่อกับแม่ของโยมเนี่ยมีจักคน ถามโยมนะ เอาเฉพาะชาตินี้นะ โยมมีพ่อมีแม่เป็นคนนี้ละ เนี่ย ซื่อนี่ นามนี่ละ แต่ถ้าเกิดชาติหน้าก็ว่าโยมตายแล้ว โยมไปเกิดเป็นไก่เบิ่งดูบัดนี้ โยมก็สิมีแม่เป็นไก่ ชาติต่อมาโยมไปเกิดเป็นงัวเป็นควายบัดนี้นะ โยมก็สิมีพ่อมีแม่เป็นงัวเป็นควาย แล้วถามว่าพ่อกับแม่ของโยมนี่มีจักคนบัดนี้ อ้าว ตอบมาเบิ่งดูบัดนี้ นั่นแหละ มันจึงมีการเกี่ยวข้อง มีการผูกพัน มีการผสมปนเปกันอยู่ตลอดเวลา เมื่อมันมีการผสมกันอยู่จั่งซี้ แล้วมันหาที่ต้นเบื้องต้นเบื้องปลายบ่มี จนกระทั่งมีผู้ที่รู้ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตรัสมาบอกว่าตัวของเฮาบ่มีตั้งแต่ต้นอยู่แล้ว ตัวของเฮามันเกิดจากอีหยังนะ เห็นบ่หลวงพ่อมันเล่าไล่ๆ ให้ฟัง อวิชชาปัจจยาสังขาราเด้ เคยไปท่องเบิ่งดีๆ เด้อ บ่แม่นเพิ่นให้ท่องไล่กลับไปกลับมา ท่องเนี่ยต้องโยนิโส ต้องใคร่ครวญ ต้องพิจารณานำ เมื่อพิจารณามันสิเข้าใจในสิ่งที่อาจารย์พูดทันทีเลย อวิชชาปัจจยาสังขารา เพราะความบ่รู้จึงก่อให้เกิดสังขาร สังขารก่อให้เกิดวิญญาณ วิญญาณคือหยัง วิญญาณคือตัวรู้ วิญญาณตัวรู้ก่อให้เกิดหยัง ก่อให้เกิดนามรูป นามรูปก่อให้เกิดสลายตนะ สลายตนะก่อให้เกิดผัสสะ ผัสสะก่อให้เกิดเวทนา เวทนาก่อให้เกิดตัณหา ตัณหาก่อให้เกิดอุปาทาน อุปาทานก่อให้เกิดภพ ภพก่อให้เกิดชาติ ชาติก่อให้เกิดกรรม เกิดวิบากตามมา ไล่ดูดีๆ นะ เพราะความบ่รู้ของเฮา เพราะความหลงในชาตินี้ของเฮานี่แหละ มันจึงเกิดมีตัวตน ตัวตนเนี่ย เหมือนกับโยมบ่รู้เนี่ย โยมบ่รู้จักวิธีที่จะออกจากโลกเนี่ย ออกจากการเวียนว่ายตายเกิดเนี่ย โยมทำบุญ โยมยึดในบุญนะ โยมทำสิ่งนั้น โยมทำสิ่งนี้ โยมยึดสิ่งนี้ ตายแล้วไปไหนอะ ไปเกิดเป็นเทวดาไงนะ โยมบ่รู้จักการฝึกจิต บ่รู้จักการถอดถอนอุปาทานขันธ์ โยมนั่งสมาธิ จิตสงบ จิตตั้งมั่น รวมลงจนนั่งจนออกแสงอะ แต่ยังดับตัวตนบ่ได้ เพราะบ่รู้จักวิธีการดับตัวตน ตายแล้วไปไหน ตายแล้วไปเกิดเป็นอรูปภพพุ้นน่ะ นั่นน่ะ เห็นบ่ เพราะหยัง เพราะว่ามันดับตัวตนบ่ได้ มันบ่รู้จักวิธีการออก ซึ่งวิธีการออก การบ่กลับมาเกิดนี่ พระพุทธเจ้าเพิ่นก็สอนอยู่แล้ว สอนตั้งแต่บันไดขั้นแรกเลย เหมือนกับบันไดขั้นแรกก็คือพระโสดาบันเนี่ย พระโสดาบันเนี่ยเกิดจากการทำความเห็นแจ้งในร่างกาย ทำความเห็นแจ้งในเรื่องของขันธ์ห้า มองขันธ์ห้าว่าบ่แม่นตัวตน เพิ่นจึงใช้คำว่าผู้ที่ตกเข้าไปในกระแสของพระนิพพานเนี่ย จะเริ่มต้นด้วยการมองเห็นว่านี่บ่แม่นตัวตน เพิ่นใช้คำว่าละสักกายทิฏฐิ ทิฏฐิมันแปลว่าหยัง มันแปลว่าความคิด มันแปลว่าความเห็น ละความเห็นผิดในเรื่องของรูปนามขันธ์ห้าว่าเป็นตัวตนนะ เห็นบ่ เริ่มต้นง่ายๆ ด้วยการละความเห็นผิด แล้วการที่มันจะละความเห็นผิดได้เนี่ย มันต้องฝึกมองตัวเองอยู่บ่อยๆ ฝึกระลึกรู้ตัวเองบ่อยๆ ว่ามันบ่แม่นตัวตนนะ เมื่อในขณะที่ฝึก ฝึก ฝึกไปบัดนี้ มันก็สิมีไอ้ตัวที่เข้ามาแทรก ตัวที่เข้ามาทำให้เฮาไขว่เขว บ่ว่าจะเป็นความลังเลสงสัยต่างๆ ผุดขึ้นมาในจิตเนี่ย อันนั้นก็ผุดขึ้นมา อันนี้ก็ผุดขึ้นมา มันแม่นบ่ แม่นจริงหรืออาจารย์ ปฏิบัติแบบนี้มันสิหลุดพ้นได้บ่ ก็เหมือนกับอาจารย์เคยตั้งคำถามกับหลวงพ่อวีระชุดก่อนน่ะ ตั้งแต่บวชเข้ามาใหม่ๆ พุ้น หลวงพ่อวีระสอนจั่งซี้ คือสอนบ่คือบ้านคือเมืองเขา อันนี้บ่แม่นเว้าขอขมาลาโทษครูบาอาจารย์เด้อ เว้าใหม่คือใหม่ดอก เว้าตั้งแต่บวชเข้ามาใหม่ๆ พุ้นล่ะ วัดอื่นเขาสอนให้นั่งสมาธิ ให้เพ่งพุทโธ ให้เพ่งลม ให้เพ่งนั่นเพ่งนี่ แม่นบ่โยมว่า แม่นอยู่บ่ นั่นคือกันเนาะ นะ เฮาได้ยินครูบาอาจารย์แต่ละสำนักเพิ่นสิสอน การกำหนด การเคลื่อน การวางแบบนั้นแบบนี้ แต่หลวงพ่อวีระนี่สอนบ่คือหมู่ เนี่ย คนไหนที่เขามาสัมผัสวัดป่าบ้านสังคุยใหม่ๆ เนี่ย จะรู้สึกว่ามันแปลกๆ แม่นบ่ รู้บ่ว่าแปลกๆ แบบใด แปลกๆ ตรงที่ว่าหลวงพ่อเป็นหยังคือบ่เคาะระฆังตอนตี 1 ตี 2 หรือว่าตอนเที่ยงตอนบ่าย ให้เฮามานั่งซื่อๆ อยู่นะ เป็นหยังหลวงพ่อเพิ่นคือบ่สอนจั่งซั้น เป็นหยังหลวงพ่อวีระเพิ่นที่สอนเน้นในเรื่องของสัมมาทิฏฐิให้มันได้ เน้นสัมมาทิฏฐิให้มันเกิดขึ้นนะ เพราะว่าเพิ่นเข้าใจจุดมุ่งหมายของบันไดขั้นแรก ของคนที่จะเป็นพระโสดาบันเนี่ย หรือว่าผู้ที่จะตกเข้าไปในกระแสเนี่ย มันเริ่มต้นจั่งซี้ แต่ว่าอาจารย์เนี่ยบวชเข้ามาใหม่ๆ มันบ่เข้าใจ เมื่อมันบ่รู้ไง มันก็มาตั้งข้อหาครูบาอาจารย์ เอ๊ะ ครูบาอาจารย์เนี่ย เพิ่นคือสอนบ่คือหมู่เขานะ หลวงพ่อวีระเนี่ย เกิดความลังเลสงสัยในตัวของครูบาอาจารย์ขึ้นมาทันทีนะ ทั้งที่ว่าเพิ่นสอนถูกแล้วนะ ไอ้เรื่องสมาธิ เรื่องของความสงบน่ะ มันทำได้ง่าย ถ้ามันทำได้ง่ายป่านนี้ก็คงจะบ่มีคนกลับมาเกิดแล้ว แต่เพราะว่ามันบ่รู้ มันบ่ตกเข้าไปในกระแส มันบ่รู้จักวิธีการ มันก็เลยต้องเดินวนเวียนอยู่กับการเวียนว่ายตายเกิดเนี่ย เพราะความบ่รู้ หลวงพ่อเพิ่นจึงเน้นว่า เนี่ย ดูเอา ดูเอาเนี่ย สัมมาทิฏฐิได้หรือยัง มีความเห็นถูกหรือยัง เห็นหรือยังว่ารูปร่างกายขันธ์ทั้งห้าเนี่ยบ่แม่นตัวตน ผู้ใดมีความเห็นในตรงนี้นี่ สิบ่มีความลังเลสงสัยเลย เมื่อบ่มีความลังเลสงสัยในเรื่องของเนี่ย แล้ววิธีการถือพจน์วัตรการปฏิบัติ มันสิบ่งมงายเด้บัดทีนี้ มันสิเป็นอันเดียวกันเลยโยม นะ เหมือนกับการปฏิบัติเนี่ย เมื่อเฮาได้แนวทางแล้ว ฝึกมองร่างกาย ฝึกมอง เจริญสติในร่างกาย ฝึกแยกกาย ฝึกว่าความคิดบ่แม่นตัวตน ความรู้สึกบ่แม่นตัวตน รูปบ่แม่นตัวตน นะ สิ่งต่างๆ บ่แม่นตัวตน ฝึกไป ฝึกไปปุ๊บ ความลังเลสงสัยบ่มี เป้าหมายเห็นชัดเจน เมื่อเป้าหมายเห็นชัดเจนแล้วปุ๊บ บัดนี้ พจน์วัตรต่างๆ ที่มันอยู่นอกเหนือการปฏิบัติในลักษณะนี้ สิบ่มีเลย เช่น ดอกไม้ธูปเทียน สีผ้าขาวผ้าเหลือง บวชบ่บวช บ่เกี่ยวกันเลย เห็นบ่ ตามทันบ่ เหมือนกับคนที่เพ่งกาย เพ่งกาย ฝึกจิตว่าง ด้วยการมองเห็นว่ารูปนามขันธ์ห้าบ่แม่นตัวตนแล้วเนี่ย คันเขาเห็นในลักษณะนี้แล้ว ไอ้รูปแบบพจน์วัตรนี่สิมาตั๋วเขานี่บ่ได้เลย เจ้าสิถือดอกไม้จักดอก เทียนจักเล่ม มีพระพุทธรูปองค์ใหญ่หรือองค์น้อยนะ อยู่เทิงหน้าผาหรือว่าอยู่ในถ้ำหยังเนี่ย บ่ได้เกี่ยวกันเลยบัดนี้ มันเกี่ยวกับว่าจะทำจิตให้แจ้งในเรื่องของความเห็นว่ามันบ่แม่นตัวตนได้บ่ มันจะละอุปาทานขันธ์อย่างเดียวเลยบัดนี้ นี่ อาจารย์มองเห็นในลักษณะนี้ ส่วนรูปแบบของการปฏิบัติมันจะสงบหรือบ่สงบน่ะ มันบ่แม่นสิ่งสำคัญเลย ขนาดตัวอย่างในครั้งพุทธกาลเนี่ย เขาก็บ่ได้เอาความสงบมาก่อนเด้ แต่เขาเอาความเห็นถูกเห็นแจ้งในหลักธรรมคำสอน เหมือนกับพระเจ้าพิมพิสารพาบริวาร 120,000 คน ที่เรียกว่า 12 นหุต ไปฟังธรรมะอยู่ที่ลัฏฐิวันสวนตาลหนุ่ม พวกคนเหล่านั้นก็เป็นชาวบ้านตาดำๆ เหมือนกัน หาเช้ากินค่ำ มีลูกมีผัวมีเมียเหมือนกัน บางคนก็เป็นข้าราชการ เป็นอำมาตย์ เป็นอิหยังแหน่ มีเงินมีทองหลาย บางคนก็เป็นคนยากจนเข็ญใจ แต่เมื่อบุคคลเหล่านั้นเนี่ยได้ฟังธรรมะโดยที่บ่ได้การทำสมาธิมาก่อน ก็ยังทำให้บุคคลเหล่านั้นตั้งว่า 110,000 คนน่ะ บรรลุเป็นพระโสดาบันได้ ด้วยความเห็นแจ้งว่าได้ยินได้ฟัง แล้วเกิดความคิดเห็นที่มันตรงว่ามันควรเป็นแบบนั้น เหมือนกับเพิ่นได้ฟังอิหยัง ฟังเรื่องของการให้ทาน ฟังเรื่องของการรักษาศีล ฟังเรื่องของการสิ่งที่จะได้ ถ้าทำสองสิ่งเนี่ย ให้ทานเป็นแบบใด อานิสงส์ผลของการให้ทานเป็นแบบใด อานิสงส์ของศีลเป็นแบบใด เมื่อทำสองสิ่งนี้ สิ่งที่จะได้คือหยัง สุคติโลกสวรรค์ พิจารณาในเรื่องของสุคติโลกสวรรค์ตามที่พระเจ้าสอนว่า สวรรค์ถึงมันจะมีความสุขก็จริง แต่มันบ่เที่ยง มันบ่เที่ยง มันมีเวลาเบิดนะ เขาก็พิจารณาตามมาอีกว่า ถ้าอยากได้ความสุขที่เที่ยงยั่งยืนเนี่ย จะต้องปฏิบัติแบบใด พระพุทธเจ้าตรัสบอกว่าต้องออกบวช คือเนกขัมมะ เนกขัมมะคือการออกบวช เมื่อคำว่าออกบวชแล้ว ได้ขึ้นชื่อว่านักบวช นักบวชศึกษาเรื่องอิหยัง คำตอบก็คือนักบวชศึกษาเรื่องของอริยสัจทั้งสี่ ได้แก่ศึกษาในเรื่องของตนเองก็คือเรื่องของทุกข์ เรื่องของสมุทัย เหตุให้เกิดทุกข์ เรื่องของนิโรธคือการดับ แล้วก็เรื่องของมรรค ที่จะเดินตามทางเนี่ยเพื่อจะดับ บ่ให้มันบ่เหลือเลย นี่ มันออกมาในลักษณะนี้ ประเด็นที่อาจารย์เอามาเล่าให้โยมฟังเนี่ยก็คือว่า มันบ่ได้เกี่ยวกับว่าจิตของเจ้าจะสงบ หรือจิตของเจ้าจะบ่สงบ แต่มันเกี่ยวกับว่าความเห็นที่จะเอาตัดกิเลสขาดในขณะนั้นน่ะ มันมีกำลังมากขนาดใด เด็ดขาดบ่ อาจหาญบ่ ทิ้งได้บ่ ยกตัวอย่างง่ายๆ กับเศรษฐีครั้งพุทธกาลน่ะ เขากล้าทิ้งเงินทิ้งทอง พระราชาทิ้งเศวตฉัตรได้ สามารถออกบวชได้ ยกให้คนอื่นได้เลย บางคนนี่ยกลูกยกเมียให้คนอื่นเขาอยากบวชนี่ เหมือนกับเรื่องราวอีหยังล่ะเนาะ ว่าสิถามอาจารย์แม่ คาตอนเหงาอยู่ อันเศรษฐีอีหยังก็ไปฟังธรรมแล้วศรัทธาหลาย มีเมียอยู่แปดคนพุ้นนะ จำชื่อบ่ได้ดอก มีเมียอยู่แปดคนนะ เมียแปดคนนี่ยังอาลัยอาวรณ์ในตัวของสามีอยู่ แต่ผู้ผัวนี่ไปฟังธรรมแล้วเป็นเศรษฐีเป็นพ่อค้าไง มาขายของแล้วเข้าไปฟังธรรมนำหมู่เขา ศรัทธาหลาย ขอบวชเลย บ่เอาแล้ว ยกทรัพย์สมบัติเนี่ยให้น้อง ให้น้องไป น้องมาค้าขายนำกัน เอาไปเลยน้อง บ่เอาแล้ว ฉันจะทิ้งละ ฉันเกิดศรัทธาอย่างแรงกล้า นี่ ฟังดูแล้วเนี่ย กำลังที่มันซอยเข้ามาตัด กำลังที่ช่วยในการตัด กำลังที่ช่วยในการทิ้งของที่เรียกว่ากาม ของว่าความสุขได้เนี่ย มันคืออีหยัง มันคือมีพลังคักแน่แท้ ประเด็นก็คือเฮาต้องการหาสิ่งเหล่านี้ล่ะที่จะมาช่วยกระตุ้นจิตของเฮาเนี่ย ให้มันตัดปั๊บโลด ทิ้ง บ่เอา ผัวบ่เอา เมียบ่เอา เบื่อ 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 เจ้าอยากได้คนไหนเอาโลดนะ ลูกสูมักจั่งใดปันกันเอาโลด บ่สนใจ พร้อมที่จะไปแล้ว เพราะมันรู้โลกอย่างแจ่มแจ้งแล้ว มันบ่หลงโลกแล้วนะ คนบางคนเนี่ยจิตจึงเบาสบายไง เพราะมันบ่ต้องคิดหน่อยคิดหลายอีหยัง ก็ยกกับเหมือนตัวอย่างเหมือนกับอาจารย์เนี่ยนะ เว้าแต่เข้าข้างเจ้าของนี่ เป็นผู้จับไมค์ก็ต้องเข้าข้างเจ้าของแน่ล่ะ ก็เหมือนกับอาจารย์เนี่ยนะ บ่ต้องไปวุ่นวายในการสร้างเฮือนสร้างซาน บ่ต้องไปวุ่นวายกับว่าอันตายแล้วไผสิจัดงานศพให้บ่ บ่ต้องไปวุ่นวายกับว่าตายแล้วอันอยู่ไปโดนสิมีคนเลี้ยงเฮาบ่ บ่ต้องไปนึกไปคิดอีหยัง อาศัยรูปแบบในลักษณะนี้ อยู่วันต่อวันไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ตายก็ทิ้ง ตายก็ฝัง บ่มีคนฝังแล้วก็แล้ว ก็บ่ได้เป็นทุกข์เนี่ยนะ อยู่ในลักษณะของการทิ้งเนี่ย การปล่อยการวางในรูปแบบของนักบวชเนี่ย มันมีพลังมากๆ เลย ก็เหมือนกับโยมเนี่ย โยมบ่ต้องไปคิดหยังเนี่ย โยมเข้ามาอยู่นำหลวงพ่อวีระเนี่ย มาอยู่นำพระอาจารย์สังวาลย์ หรือไปอยู่นำอาจารย์ก็ดีนะ ต้องคิดอีหยังอยู่วะ ในแต่ละวันอาจารย์ก็จะกำหนดกรรมฐานให้ว่าโยมนะ ตื่นเช้ามาโยมก็หาอาหารฉัน ฉันแล้วโยมก็ไปภาวนานะ ตกแลงมาก็ทำพจน์วัตร กวาดตาดถูศาลา สวดมนต์ไหว้พระ มีแค่นั้นแหละ หน้าที่ของเฮามีแค่นั้นนะ ทำความโง่ ทำอันนี้ให้จิตมันว่างเอาไว้นะ บ่ต้องไปคิดหยัง ตัด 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 มันก็เบา เบา เบา เบานะ ส่วนเรื่องทางโลกน่ะ ไอ้เรื่องทางโลกมันก็เป็นเหมือนที่โยมเห็นนั่นแหละ มันวุ่นวาย มันเดือดร้อนนะ เห็นบ่นี่ มันทิ้งบ่ได้ มันเป็นหยัง บางคนก็ทิ้งบ่ได้ ติดใจในรสชาติของกามต่างๆ เรื่องของผัว เรื่องของเมียนี่ โอ้ ทิ้งบ่ได้นะ ฟันกันอยู่หั่นแหละ กำลังที่จะมาตัดในเรื่องนี้ มันบ่มี มันบ่เห็นเนี่ย เหมือนกับผัวกับเมียนี่ ลองอันบอกผัวเขามาปฏิบัติธรรม บอกเมียเขามาปฏิบัติธรรมเนี่ยนะ บางคนนี่มันทิ้งบ่ได้นะ เรื่องนี้นะ กำลังมันบ่มีเนี่ย มันทิ้งเรื่องของกามบ่ได้ เมื่อมันทิ้งเรื่องของกามบ่ได้ มันก็บ่สามารถตัดไปได้แล้วบัดนี้ อาจารย์ก็เลยว่า โยมนี่มีกำลังมากขนาดไหน มีศรัทธามากขนาดไหน ในการที่จะทำให้ตัวเองเนี่ยหลุดพ้นไปได้ มีกำลังเหมือนกับอาจารย์บ่ เว้ากับขี้คุยจักหน่อยๆ เด้ ของอาจารย์นี่โสตายเลย อุทิศชีวิตนี้ให้แก่พระศาสนาเลย บ่เอานะ ไผบ่อยู่ก็แล้วแต่นะ อาจารย์ก็อยู่ไปเนี่ย บางคนก็ โอ้ย อาจารย์ อย่ามาขี้คุย อย่ามาอวดโอ้ เออ บ่อวดโอ้ก็เบิ่งไป หลวงปู่หลวงตาเพิ่นก็เฮ็ดให้เห็นแล้ว เพิ่นบวชตั้งแต่ตอนสามเณรพุ้นน่ะ เพิ่นก็บวชไปจนเพิ่นมรณะคาผ้าเหลืองพุ้นน่ะ ไอ้เฮาก็สิอยู่จั่งซี้ละ เพราะว่าหยัง อาจารย์ก็เคยเฮ็ดให้เห็นแล้ว ก็เหมือนกับญาติโยม ตั้งแต่ไปบวชอยู่กับหลวงพ่ออยู่วัดป่าบ้านสังคุยอะ มีโยมคนหนึ่งนะ แกมาบอก โอ้ย บ่เชื่อดอก พระหนุ่มเณรน้อยน่ะ หน้าตาหนุ่มๆ นี่ เดี๋ยวก็สึกแล้ว ว่าซั่น ไอ้เฮาก็คิดในใจว่า หึ คือประมาทเฮาแท้ ฮู้ได้จั่งใดว่าเฮาสิสึก ว่าซั่น ไอ้เฮาก็อยู่ลบคำสบประมาทเขา เพราะว่าหยัง เพราะว่าเฮาบ่ได้บวชแบบนั่น แต่เฮาบวชด้วยการอุทิศพระพุทธเจ้า บวชด้วยต้องการหาวิธีการที่จะหลุดพ้นนะ บวชด้วยความต้องการจะหาวิธีการที่จะช่วยมารดาบิดา ช่วยญาติโยมให้พ้นจากทุกข์ไปได้ ด้วยการปฏิบัติ เราเห็นแจ้งในการปฏิบัติ นำสิ่งที่ปฏิบัติมาบอกญาติโยม เหมือนที่อาจารย์บอกญาติโยมในขณะนี้แล้วว่า นักปฏิบัตินี่ควรค้นหาอีหยัง นักปฏิบัติต้องการอีหยัง นักปฏิบัติต้องการแนวทาง ต้องการชี้เป้าว่าเฮาเดินถูกทางแล้ว แล้วสิ่งที่เฮาเดินถูกทาง ยิ่งปฏิบัติจิตย่อมเบา จิตย่อมสว่าง จิตย่อมสะอาด ปฏิบัติไปบ่มีข้อสงสัยในเรื่องของรูปแบบพจน์วัตร เนี่ย ก็เหมือนกับอาจารย์นำเสนอให้โยมได้เข้าใจ ผู้ที่เข้าใจในเรื่องที่อาจารย์พูดไปเนี่ย สบาย เออ ยิ่งปฏิบัติก็ยิ่งเบาอะ จิตมันบ่มีความหน่วงเหนี่ยวอีหยังทั้งสิ้นแหละ บ่ทะเลาะกับไผด้วย แล้วก็บ่อยากอีหยังด้วย จิตมันสินิ่ง นิ่งโยม ซื่อๆ อยู่ปานก้อนหิน โยนปุกไปไสก็ปุกอยู่หั่นล่ะ ตกอยู่หั่นล่ะ บ่กิ้งไปไสเด้ก้อนหินนี่ ก็เหมือนกับจิตของโยม ถ้ามันได้ตกเข้าไปในเรื่องของธรรมะพุทธเจ้าล่ะ บ่มีความอยากอีหยัง บ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็น บ่อยากแข่งอีหยังกับผู้ใดทั้งสิ้น เพราะมันเห็นความจริงแล้วว่า อย่าไปแข่งกันอีหยัง มันบ่มีผู้ใดได้อีหยังดอก ความสุขก็อยู่กับเฮาเนี่ย ความทุกข์ก็อยู่กับเฮาเนี่ยนะ ถ้าละทุกข์ได้สุขก็เกิดขึ้น ถ้าละทุกข์ละสุขบ่ได้ก็ยังต้องเวียนว่ายตายเกิดอยู่นะ เหมือนกับความสุขในจิตของโยมเนี่ย เห็นบ่เนี่ย โยมนั่งสมาธิเนี่ย โยมสามารถทำจิตให้โยมมีความสุขก็ได้เด้ โยมนั่งสมาธิเนี่ย โยมสามารถทำจิตให้โยมมีความทุกข์ก็ได้เด้ เช่น นึกจ่มให้อาจารย์ตอนเนี้ย ยามใดบักห่าหัวโล้นนี่มันสิวางไมค์จักเทื่อหนึ่ง กูอยากเมือเฮือนแล้วเนี่ย เออ กูคิดฮอดเฮือนแล้ว นานเว้าไมค์แท้ มันมักไมค์บ่เนี่ย คิดในใจ จ่มในใจ ทุกข์มาแล้วเด้ คันนั่งแล้ว โอ้ย เอาจักหน่อยๆ เดี๋ยวเพิ่นก็ปล่อยแล้ว เพิ่นบ่กล้าเว้าอยู่เบิดมื้อดอกนะ นี่ คิดในใจนี่แหละ นั่งไปแล้วมีความสุขเนี่ย เนี่ย ทำจิตให้สงบเบิกบานในธรรม ความสุขก็เกิดขึ้นได้ สุขทุกข์ไผเป็นคนเลือก ตัวโยมนั่นแหละเป็นคนเลือก ทำจิตให้แจ้งก็ได้ ทำจิตให้จมก็ได้ เลือกเอาเลยเนี่ยนะ ส่วนอาจารย์ อาจารย์รู้วิธีการแนวทางจากหลวงพ่อแล้ว อาจารย์เลือกอยู่บ่อนมันเงียบๆ บ่อนที่มันบ่วุ่นวาย เมื่อได้บ่อนที่มันเงียบๆ บ่วุ่นวายละ เร่งความเพียรเลย เหมือนที่อาจารย์บอกนะ อาจารย์บ่ได้ฟังหลวงพ่อวิหารซุมื้อเด้ แต่อาจารย์จะปฏิบัติตามหลวงพ่อวิหารนี่ทุกมื้อ เข้าใจบ่ เน้นปฏิบัติ เมื่อเกิดข้อสงสัย เกิดการตื้อการตัน ฟังหลวงพ่อกระตุ้น ฟังแล้วก็ปฏิบัติตอนนั้นเลย เออ ฟังแล้วก็ไปปฏิบัติ ฟังแล้วก็ไปปฏิบัตินะ มันจึงบ่ออกนอกทาง ออกจากหลักคำสอนของครูบาอาจารย์ ยิ่งปฏิบัติก็ยิ่งเห็น เห็น เห็นไปเรื่อยๆ เรื่อยๆ ให้พิจารณาในลักษณะนี้ไป อาจารย์เชื่อว่าคนที่ได้ยินได้ฟังปฏิปทากรรมฐานของครูบาอาจารย์แต่ละรูปแต่ละท่านนี่ก็คงจะเลือกเอานะ ครูบาอาจารย์ก็ผลัดเปลี่ยนกันทำหน้าที่ตั้งหลายรูปนะ บ่ว่าจะเป็นพระอาจารย์สมาน ปรักกโม เพิ่นก็ให้ธรรมะในการพูดคุย อาจจะบ่เป็นกิจจลักษณะ แต่เพิ่นก็สอดแทรกธรรมะให้เฮา หยิกให้เฮาตื่นนะ บ่ว่าจะเป็นพระอาจารย์มนต์ พระอาจารย์กิตติศักดิ์ หรือว่าพระอาจารย์ไกรสมุทรเนี่ย ชื่อเดิมเพิ่นก็ไกรสมุทร ชื่อใหม่เพิ่นก็กิตติศักดิ์เนี่ยนะ เพิ่นก็ให้ธรรมะแบบในรูปแบบของเพิ่นนะ ครูบาเก๋งว่าที่พระอาจารย์ ตอนนี้ก็ 9 พรรษาแล้วนะ อีกพรรษาหนึ่งก็จะเข้าสู่ ก็จะเป็นอาจารย์นะ อาจารย์เก๋งนะ เก๋งจริงบ่ล่ะ บ่รู้ล่ะ ต้องมาถามมึงเอานะ ก็จะเป็นอาจารย์ เพิ่นก็มาให้ปฏิปทาของเพิ่น ในรูปแบบของเพิ่น หรือแม้กระทั่งอาจารย์ก็เหมือนกันนะ ของอาจารย์เนี่ยก็จะมีปฏิปทาของอาจารย์ในรูปแบบที่ต่างกัน แต่เหนือสิ่งอื่นใด ถ้าเฮาฟังดีๆ เนี่ย แต่ละครูบาอาจารย์เนี่ย เพิ่นจะมุ่งเน้นในไปทางเดียวกันกับหลวงพ่อวีระ เช่น จะบ่เน้นสวรรค์ จะบ่เน้นในการสวด การเสก การสร้างพิธีกรรมพจน์วัตรที่นอกจากการละอุปาทานขันธ์ใดๆ ทั้งสิ้น ไปฟังดีๆ เด้อ ลูกศิษย์หลวงพ่อแต่ละรูปแต่ละรูปเนี่ยนะ เพิ่นจะสอนไปในทางเดียวกันที่บ่ขัดแย้งกับหลวงพ่อวีระ ไอ้คนใดที่สอนขัดแย้งน่ะ อันนั้นคือแอบอ้างเอา สอนเอาหูทิพย์ เอาตาทิพย์ เอาหมอวิเศษ เครื่องรางของขลัง หรือบ่แม่นเนาะ ถ้าเป็นลูกศิษย์หลวงพ่อวีระจะเน้นเรื่องของละอุปาทานขันธ์ เรื่องของจิตว่าง เรื่องละความเป็นในขณะที่มันเกิดขึ้นในขณะนั้น ให้มุ่งเน้นในตรงนี้ เพราะฉะนั้นแล้วอาจารย์ก็หวังว่ามันจะเป็นประโยชน์ต่อญาติโยมบ่มากก็น้อยเนาะ เอาละเนาะโยม เดี๋ยวเนาะ ก็พูดมากก็คงจะเห็นว่า สมควรแก่เวลาเนาะ ก็จะได้ขอยุตินะการพูดบรรยายธรรมะ เป็นธรรมะรับอรุณนะ ในงานของวิสาขบูชาของพระอาจารย์สังวาลย์ ปรักกโมเนาะ อยู่ ณ วัดป่าทรัพย์สมบูรณ์เนาะ สุดท้ายนี้อาจารย์ก็ขอส่งกำลังใจเนาะ ให้ญาติโยมนะ ญาติธรรมนะ ที่กำลังมุ่งมั่นประพฤติดี ปฏิบัติชอบตามคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ด้วยการเจริญศีล ด้วยการเจริญสติ ด้วยการเจริญสมาธิและปัญญา จงหมั่นพัฒนาฝึกฝนอบรมตนไป จนกว่าเราท่านทั้งหลาย จะเข้าถึงความวิมุตติหลุดพ้นได้ด้วยกัน ทุกคนทุกท่านเถิด ขอเจริญพร